이 부분 지금 철거를 하는데 제가 그때 이야기 드린 것처럼 이런 식으로 돼 있어요. 이제 고르질 않다는 얘기죠. 들어가고 미장 조금 있고 이쪽은 높고 이쪽은 낮고 이런 식으로 돼 있단 말이에요. 그럼 얘 같은 경우가 이제 미장 빠지기 때문에 여기 안에 보면은 여기가 이제 중앙 자리거든요. 이제 샤시가 이제 서로 겹칠 때 이 가운데 부분인데 여기 같은 경우에는 지금 보시면 이제 이게 저번에 영상에서 그렇게 올린 거에 썩어놨 제가 얘기했던 거 스티로폼하고 시멘트하고 이렇게 배합을 해가지고 이런 부분이 있다는 얘기예요. 그래서 이런 부분들은 여기다 그냥 미장을 하는 게 아니고 이렇게 툭툭 쳐나와 있는 거 이런 거 이런 거 다 깝니다. 여러분 이런 식으로 다 정리를 하고 나서 이제 이 빈 공간에다가 이제 미장을 쳐놓고 그 다음 날 이제 상호를 얹어서 고인목을 고일 때 평평한 데서 고인다. 그렇게 보시면 될 것 같아요. 네. 자, 지금 이제 거실 창입니다. 거실 안에 분합창인데요. 여기서부터 이제 저쪽으로 이렇게 한번 보시면은 지금 들어간 데가 있고 나온 데가 있어요. 어디는 벽돌이 있고 없고. 그래서 이해를 이제 좀 쉽게 좀 알려드리기 위해서 자, 요걸 보시면은 우리가 분합창이든 외부 샤시에 통바를 붙이던 앞쪽은 통바가 들어갑니다. 샤시가 들어가는 자리가 아니죠. 이제 이 부분은 이제 문턱이 되는 거예요. 그 다음에 뒷부분, 이 부분이 이제 샤시가 들어가는 부분, 유리가 이제 걸리는 부분이라고 보시면 돼요. 근데 지금 이런 상태에서 아까 제가 전 영상에 촬영할 때 보면 여기 있는 걸 좀 깠어요. 너무 많이 올라와 있어가지고. 자, 우리가 고인목을 놓으려면 자, 정 가운데다가 이렇게 놔야 돼요. 이런 식으로. 그래야지만 앞레일, 뒷레일 다 걸릴 수가 있습니다. 근데 지금 보면은 또 얘가 간섭을 하죠. 이 미장박을 뛸라려면 이 뒤가 깨져버려요. 그렇다고 이걸 그라인더로 갈 수도 없는 거고, 그러면은 이렇게 앞으로 보일 수밖에 없다는 얘기예요. 그러면 이쪽 뒤쪽, 이 대판 쪽은 그러면 이쪽은 처지겠죠. 무게를 받치게 하기 위해서 이 고인목을 놓는 건데, 미장을 안 하면 내가 원하는 공간에 얘를 놓을 수가 없어요. 여기다가 놓으려면 어떻게 되냐면 이 밑에다가 하나 깔고 이렇게는 놓을 수 있습니다. 이런 식으로. 근데 저 같은 경우에는 이렇게 하면 일이 빠르죠. 일이 빠른데 저 같은 경우에는 레벨기를 일일이 이걸 다 뭐 확인한다고 해도 정확하다고 생각이 안 들어서 저는 그냥 쉬운 방법으로 이 밑에 공간을 그냥 다 미장을 하는 거예요. 미장을 해놓고 그 다음날이면 고인목은 얼마큼 보이냐? 거의 8mm 이상은 거의 보이질 않습니다. 뭐 많이 들어간 데는 이거를 뭐 3겹씩 싸가지고 뭐 이런 식으로 싸가지고 이거를 고여서 이 공간을 폼을 쏘는 것보다 지금 미장을 먼저 이 단면을 미장으로 깔끔하게 정리를 해주고 나서 이제 고인목을 최소화해서 수평을 잡는다. 뭐 그 얘기입니다. 이제 이해하셨을 거라고 보고요. 저는 일을 해야 되기 때문에 그럼 작업하겠습니다. 얘는 아대예요, 아대. 높이를 맞춰주기 위해서 내가 이제 요 높이만큼만 미장을 하겠다. 뭐 그런 뜻입니다. 안 그러면 이제 이쪽이 나중에 이런 식으로 이렇게 비탈지거든요. 그럼 또 이쪽이 또 이게 쳐져버려요. 그럼 고인목 넣을 때 나쁩니다. 그래서 처음에 미장할 때는 웬만하면 이렇게 좀 수평을 맞춰서 미장을 해놓으면 좋아요.
자, 지금처럼 이제 보시면요. 이렇게 미장을 해놓고 이제 하루 양생을 합니다. 그 다음에 내일 와서 이제 후회를 얹고 이제 고인목을 보이겠죠. 그럼 고인목을 보이면은 이제 아무래도 고인목이 적게 들어가고 이제 바닥이 평평하다 보니까 수평 맞추기가 용이하고 정확하게 맞출 수 있다. 예, 그렇게 보시면 될 것 같아요. 예, 저희 착한 자식 이야기에서는 시간이 하루가 더 걸려도 이런 식으로 작업을 합니다. 예, 그래서 그런 모습을 정확하게 이해하실 수 있도록 예, 돕기 위해서 이런 영상을 지금 찍은 거고요. 예, 이런 공사가 이제 마음에 드신다면 다른 회사하고 비교하지 마시고 예, 저한테 전화 주시면 될 것 같습니다. 네, 감사합니다.